ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో ఈరోజు మనము 8వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయమైనటువంటి అక్షర బ్రహ్మ యోగము, దాన్నే భగవత్ ప్రాప్తి అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఇంతకుముందు మనం చూసినటువంటి భగవద్ విజ్ఞానము అనేటువంటి 7వ అధ్యాయము. సో మనకి మొదటి 6 అధ్యాయాలు కర్మయోగాలుగా ఉన్నటువంటిది. ఇక రెండవ భాగంగా ఉన్నటువంటి ఈ 7వ అధ్యాయము నుండి మనకి భక్తి యోగము, ముఖ్యంగా 7వ అధ్యాయంలో కృష్ణ భక్తి భావన విధానాన్ని మనకి ఆ భగవంతుడు తెలియచేసినటువంటి అంశము. ఎందుకంటే శ్రీకృష్ణ భగవానుడు సర్వ ఐశ్వర్య పూర్ణుడు అని, ఆయన ఏ విధంగా అటువంటి ఐశ్వర్యాలలో ప్రకటితమవుతాడు అనేటువంటి అంశాలను నిన్న 7వ అధ్యాయంలో చూడబడింది. అంతకుముందు 6వ అధ్యాయంలో వివిధ రకాలైనటువంటి జీవుడు వివిధ రకాల ఆ యోగాల ద్వారా ఆత్మానుభూతికి తనను తాను ఉద్ధరించుకోగలిగేటువంటి ఆత్మస్వరూపునిగా తెలియచేసినటువంటిది. 7వ అధ్యాయంలో మాత్రం కృష్ణ భక్తి భావనను ఆయన వివరించినటువంటిది. చివరికి ఆ అధ్యాయం చివరిలో అందులో ముఖ్యంగా ఆ భగవంతుడిని దరిచేరినటువంటి 4 రకాలైనటువంటి, ఆ భగవంతుడికి శరణాగతి చెందినటువంటి 4 రకాలైనటువంటి వారి గురించి, అందులో మహామూఢులు, నరాధములు, విమోహితులైనటువంటి కల్పనాపరులు, బహిరంగ నాస్తిపరులు అనేటువంటి 4 రకాలు అయినటువంటి వారు ఆ దేవదేవుని పద్మాలకు ఏనాడు కూడా శరణజొచ్చరు అని చెప్తారు. అదేవిధంగా మరొక 4 రకాలైనటువంటి వాళ్ళు ఆర్తి, అర్ధార్థి, జిజ్ఞాసు, జ్ఞాని అనేటువంటి ఆ 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతుడిని దరిచేరుతారు అని. అందులోనూ
జ్ఞాని ఆ భగవంతుడి యొక్క ఆత్మస్వరూపుడుగా చెప్పబడినటువంటి అంశము. ఇక చివరి శ్లోకంలో ఆయన తెలియచేసినటువంటిది, దేవదేవుడునైనటువంటి నన్నే సమస్త జగత్తుకు, దేవతలకు, సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగి నా సంపూర్ణ భావనలో ఉండేవారు మరణ సమయంలోనైనా నన్ను అర్థం చేసుకుని, అంటే ఎరిగి ఉంటారు అనేటువంటి, అంటే ఆ భగవాన్ని తెలుసుకుని ఉంటారు అంటూ చెప్పబడినటువంటి అంశం. సో ఇక ఈరోజు మనం చూడబోయేటువంటి అధ్యాయంలో అర్జునుడు మరలా ఆ భగవంతుడిని అడుగుతూ ఉన్నటువంటి అంశాలు. సో మొదటి శ్లోకం, ఈ 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అక్షర బ్రహ్మయోగంగా చెప్పబడేటువంటి దీంట్లో మొదటి శ్లోకం. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ప్రశ్నిస్తూ ఉంటాడు, అడుగుతున్నాడు కృష్ణ భగవాన్ని, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగా ఏమిటి? ఆత్మ అంటే ఏమిటి? కర్మ అనగా ఏమిటి? ఇక అంటే కామ్యకర్మలు అనగా ఏమిటి? మరి ఈ అధిభూతము అని దేనిని అంటారు? అంటే ఈ భౌతిక సృష్టి అంటే ఏమిటి? ఇంకా దేవతలు ఎవరు? అధిదైవము ఎవరు? దయచేసి నాకు వివరించండి అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము ఈ శ్లోకంలో అర్జునుడు ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నటువంటి, కృష్ణుణ్ణి అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. సో ఇంకా ఆయన అడుగుతాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో ఇంకా అడుగుతూ ఉన్నాడు అర్జునుడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు? యజ్ఞ ప్రభువు అనేటువంటి వారు ఎవడు? ఏ విధంగా అతడు ఈ దేహంలో నివసిస్తాడు? మరి భక్తియుక్త సేవలో నెలకొన్నటువంటి వాళ్ళు మరణ సమయంలో నిన్ను ఏ విధంగా తెలుసుకోగలరు అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. వీటికి సమాధానంగా ఆ భగవంతుడు ఈ అధ్యాయంలో మనకి ఇచ్చినటువంటి, తెలిపినటువంటి అంశాలనే మనం ఈ అధ్యాయంలో చూసేటువంటివి. సో ఈ విధంగా అర్జునుడు అడిగినటువంటి ప్రశ్నలు, బ్రహ్మము అంటే ఏమిటి అనే దాంతో మొదలైనటువంటి ఆ వివిధ రకాలైనటువంటి ప్రశ్నలకు కృష్ణ భగవానుడు ఈ అధ్యాయంలో సమాధానాలు చెప్తూ ఉన్నటువంటి అంశాలు చూస్తాం. సాధారణంగా కర్మ, భక్తియుత సేవ, యోగ నియమాలు, విశుద్ధ భక్తి యోగం గురించి కూడా ఆ భగవంతుడు వివరించేటువంటి అంశాలను మనకి ఇక్కడ తెలియచేయబడుతూ ఉంటాయి. సో ఇక మరి ఆ భగవంతుని యొక్క సమాధానం చూసినట్లయితే, అయితే ఇక్కడ దానికి ముందుగా మనము ఆ భగవంతుణ్ణి ఎలా స్మరించుకోవాలి? సాధారణంగా అంత్యకాలంలో ఆ భగవంతుని స్మరణ చేస్తూ ఉండేటువంటి వాళ్ళు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని చెప్పబడుతూ ఉంది. అయితే ఇక్కడ ఆ కులశేఖర రాజు ముకుంద మాలా స్తోత్రంలో మరి ఆ భగవంతుడిని గురించి ఎలా స్మరిస్తూ చెప్పినటువంటి విషయాన్ని, ఎందుకంటే మరణ సమయంలో మరి ఆయన్ని స్మరిస్తూ ఉన్నట్లయితే ఆ విధమైనటువంటి భావాన్ని పొందుతాము. మరి అది కాకుండా వేరేటువంటి స్మరణ చేసేటువంటి వాడు అదే ఫలితాన్ని పొందలేడు అనేటువంటిది మనం 7వ అధ్యాయంలో చూసినటువంటి. అందుకే ఇక్కడ ఆ రాజా కులశేఖర వారు ఆ భగవంతుడిని ఈ విధంగా ప్రార్థిస్తూ ఉంటాడు. కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్వైవ మే విశతు మానసరాజహంసః
ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోదన విధౌ స్మరణం కుతస్తే. సో ఈ విధంగా ఆయన ప్రార్థిస్తూ ఉన్నారు. ఓ కృష్ణ, మరణ సమయమున నిన్ను స్మరింతును అంటిని, కానీ ఆ వేళ అంటే ఆ మరణ సమయంలో కపవాత పైత్యములచే కంఠము మూతపడినప్పుడు నీ యొక్క స్మరణ నాకు కలుగుతుందో లేదో కదా. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వలె ఉండు నీ పాదపద్మముల మధ్య చేరునుగాక అంటూ ఆయన ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశం. అంటే ఇక్కడ ముఖ్యంగా ఆ జీవుల్లో ఇక్కడ ఆ భగవంతుణ్ణి చేరుకోవడానికి ఆ మరణ సమయంలో మనము ఆ విధంగా స్మరించుకుంటామో లేదో. ఎందుకంటే వయసు మీద పడి అప్పుడు మనలో ఆ కప, వాత, పైత్యములు అనేటువంటి ఆ 3 రకాలైనటువంటి విధాల ద్వారా మన కంఠం మూతపడి స్మరణ జరగకపోవచ్చు. చెవులు సరిగా వినపడకపోవచ్చు. కళ్ళు కనపడకపోవచ్చు. సో, అందుకే అంటూ ఉన్నాడు. కాబట్టి ఆ సమయంలో నీ స్మరణ నేను చేయగలనో లేదో ఇప్పుడు నేను నీ స్మరణ చేస్తూ ఉన్నాను. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేనటువంటి, ఎందుకంటే మరి భక్తితోనే ఆ భగవంతుడిని ఆశ్రయించగలిగేటువంటిది. సో, మరి ఆ! ఆహ్, ఎందుకంటే ఇప్పుడు నా మనసు కలత చెంది లేదు. నేను పూర్తి ఆరోగ్యంతో ఉన్నాను కదా! మరి ముసలితనంలో ఆరోగ్యంగా ఉంటానో లేదో అని ఆ! నీ పాదపద్మాలనే తలుస్తూ నేను తక్షణమే మరణిస్తే, నేను చేసినటువంటి ఈ భక్తియుత సేవ అంటే నిన్ను నేను స్మరిస్తూ ఉన్నాను కాబట్టి తప్పకుండా పూర్ణమవుతుంది అని నా నమ్మకము అంటూ, అంటే నమ్మకం. కాబట్టి నేను నా యొక్క సహజమైనటువంటి మరణం కొరకు వేచి ఉంటే ఏం జరుగుతుందో నాకు తెలియదు. హ్మ్. సో, కాబట్టి ఆ సమయంలో నా గొంతు పూడుకుపోతుంది. నీ నామాన్ని నేను పలకగలనో లేదో కూడా నాకు తెలీదు. కనుక వెంటనే మరణించడం మంచిది అంటూ ఆహ్, రాజా కులశేఖరుల వారు ఆ భగవంతుడిని కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనం ముకుంద మాలా స్తోత్రంలో చూస్తాం. సో, ఇక ఇంతకుముందు అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు అంటే అడుగుతాడు. ఓ ప్రభువు, ఓ పురుషోత్తమ, బ్రహ్మ అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? కామ్యకర్మలు అంటే ఏమిటి? భౌతిక సృష్టి అంటే ఏమిటి? దేవతలంటే ఎవరు? యజ్ఞ ప్రభువు ఎవరు? మరి ఆ యజ్ఞ ప్రభువు ఈ దేహంలో ఎలా నివసిస్తూ ఉన్నాడు? ఎక్కడ ఉన్నారు? మరి నీ భక్తియుత సేవలో నెలకొనేటువంటి వారు ఏ విధంగా నిన్ను స్మరించగలరు? అంటూ ఆయన అడిగినటువంటి ఆ ప్రశ్నలకు ఇక భగవంతుడు ఇక్కడ సమాధానం చెప్తుంది. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవ కరో విసర్గ కర్మ సంజ్ఞితః. సో, ఇంకా ఆయన ఇక్కడ సమాధానం చెప్తూ ఉన్నటువంటిది, ఆ భగవంతుడు సమాధానం చెప్తూ ఉన్నటువంటి అంశాలేంటంటే, ఆయన అంటున్నాడు, నాశనరహితుడు, సర్వోత్తముడు అయిన జీవుడు, అంటే నాశనరహితుడు, దివ్యుడు అయినటువంటి జీవుడే బ్రహ్మము అని పిలువబడతాడు. అతని నిత్య స్వభావము అధ్యాత్మము అని చెప్పబడుతుంది. మరి జీవుల భౌతిక దేహాల ఉత్పత్తికి సంబంధించినటువంటి కార్యమే. అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ లేదా సకామ కర్మ అంటారు అర్జున అంటూ ఆ భగవంతుడు చెప్తుంది. అంటే బ్రహ్మము అనేటువంటిది నాశనరహితమైనది, నిత్యమయంగా ఉండేటువంటిది అని చెప్తున్నారు. అంటే దాని యొక్క సహజమైనటువంటి స్థితి ఎప్పటికీ మారదు.
సో, ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేది. మార్పు లేనటువంటిది. ఈ దేహం మాత్రమే నిరంతరము మార్పు చెందేది. అలాగే ఆ బ్రహ్మానికి అతీతంగా పరబ్రహ్మము ఉంటారు అని చెప్పబడుతుంది. అంటే బ్రహ్మమేమో జీవుడిని సూచించగా, పరబ్రహ్మము ఆ దేవదేవుడిని సూచిస్తుంది అని చెప్తూ ఉంటుంటారు. సో, ఇంకా చెప్తున్నారాయన. అధిభూతం క్షరోభావం పురుషచ్చాధిదైవతం అది యజ్ఞోహమేవాత్ర దేహే దేహభృతాం వరా. సో, ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు. దేహదారులలో శ్రేష్ఠుడవైన ఓ అర్జున, నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము అంటే భౌతిక జగత్తు అని అంటారు. సో, అధిభూతము అంటే ఏమిటో అడిగాడు గదా! అంటే భౌతిక జగత్ అని దేన్నంటారు అని అడిగాడు. సో, దానికి భగవంతుడు సమాధానం చెప్తూ ఉన్నటువంటిది, నిరంతరము మార్పు చెందేటువంటి భౌతిక ప్రకృతియే అధిభూతము. అంటే భౌతిక జగత్తు అని చెప్పబడుతుంది అని చెప్పారు. ఇంకా చెప్తున్నారు. సూర్య చంద్రుల వంటి సకల దేవతలతో కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క విరాట్ రూపమే అధిదైవము అని చెప్పబడుతుంది. అలాగే ప్రతి దేహధారి హృదయంలో పరమాత్మ రూపంలో ఉన్నటువంటి నేనే అది యజ్ఞాన్ని లేదా యజ్ఞ ప్రభువుని అని చెప్తూ ఉన్నారు. అంటే ఈ భౌతిక ప్రకృతి నిరంతరము మార్పు చెందేది అని. సాధారణంగా మనము ఈ భౌతిక దేహాలు ఏవైతే ఉన్నాయో 6 స్థితుల గుండా ప్రయాణిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అవే ఈ 6 స్థితులేంటంటే 1 జన్మించడము, 2 పుట్టినటువంటిది ప్రతిది కూడా పెరుగుతూ ఉంటుంటుంది. ఆ తర్వాత కొంతకాలం నిలిచి ఉంటూ ఉంటుంది. ఆ తర్వాత ఇతర దేహాలను ఉత్పత్తి చేస్తూ ఉంటుంది. తనకు సంబంధించినటువంటి జీవులను ఉత్పత్తి చేస్తూ ఉంటుంది. ఆ తర్వాత మరలా అది క్రమంగా క్షీణిస్తూ ఉంటుంది. చివరికి నశించిపోవడం జరుగుతూ ఉంటుంది. సో, ఆ విధంగా ఈ 6 స్థితుల ద్వారా మనము ఈ జీవి జీవనం జరుగుతూ ఉంటుంది అనేటువంటి చెప్తున్నారు. ఈ విధంగా ఈ భౌతిక ప్రకృతియే అధిభూతము అని చెప్పబడుతుంది. ఎందుకంటే ఒకసారి సృష్టించబడుతుంది. ఆ తర్వాత కొంతకాలం ఉండి తర్వాత మళ్ళీ నశించిపోయేటువంటిది. సో, ఇంకా ఇక్కడ అర్జునుడు అడిగినటువంటి ప్రశ్నలు బ్రహ్మము అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? కర్మ అంటే ఏమిటి? అధిభూతము, అధిదైవము, అధియజ్ఞము, యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు? సో, ఇంతవరకు ఆయన మనకి చెప్పుకుంటూ వచ్చినటువంటివి. సో, అంటే మొత్తం 8 ప్రశ్నలలో 7 ప్రశ్నలకు సమాధానంగా మనకి 1 అంటే 5 ప్రశ్నల వరకు 6 ప్రశ్నలకి కూడా సాధారణంగా ఇక్కడ అంటే మనకి సమాధానం ఆయన అడిగినటువంటి వాటిలో. సో, ఈ 7 ప్రశ్నలకు సమాధానము మొదటి 3 మూడవ శ్లోకంలో నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడే బ్రహ్మము అని, అతని నిత్య స్వభావము ఆధ్యాత్మ ఆత్మ అని, తర్వాత కర్మ అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమయ్యేటువంటిదని, ఇక అధిభూతమేమో నిరంతరము మార్పు చెందేది, అధిదైవమేమో సూర్యచంద్రుల వంటి సకల దేవతలతో కలిగి ఉన్నటువంటిది, యజ్ఞ ప్రభువు అందరి హృదయాలలో ఉన్నటువంటి పరమాత్ముడు. ఇక యజ్ఞప్రభు ఎక్కడ నివసిస్తాడంటే ఆయన చెప్పినటువంటి ప్రతి దేహం యొక్క దేహధారి యొక్క హృదయంలో నివసిస్తాడు. ఇక ఆయన అడిగినటువంటి మరొక ప్రశ్న, మరణ సమయంలో అంటే కృష్ణ భక్తి భావనలో ఉన్నవారు మరణ సమయంలో నిన్ను ఎలా స్మరించగలరు అంటూ అడిగింది. సో, దానికి సమాధానంగా ఆయన ఈ 5వ శ్లోకము నుండి చివరి శ్లోకం వరకు కూడా మనకి వివరిస్తూ ఉన్నటువంటివి చూస్తాం. నిరంతరము స్మరిస్తూ ఉండడం ద్వారా మరణ సమయంలో ఆ భగవంతుడిని గుర్తుపెట్టుకోవచ్చు అని చెప్తారు. అందుకే కులశేఖరాలు రాజు కూడా ఆ విధంగా ఆయన్ని హ్మ్. సో, కాబట్టి ఆహ్, స్మరిస్తూ ఉన్నటువంటి సమయంలోనే ఆయన యొక్క పాదపద్మాలను చేరితే ఖచ్చితంగా ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందుతారు అనేటువంటిది ఇక్కడ చెప్పబడేటువంటి అంశం. సో, ఇక్కడ చెప్తూ ఉన్నారాయన.
అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవ్వడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు. ఇందులో ఎటువంటి సందేహానికి తావులేదు అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. సో జీవిత చివరి సమయంలో ఆ భగవంతుడినే స్మరిస్తూ ఉన్నట్లయితే అటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుతారు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఇక్కడ, యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే అతడు పొందుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, తనను స్మరించడంలో ఆ ఉండేటువంటి ప్రాముఖ్యాన్ని కృష్ణ భగవానుడు వివరిస్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే ఆ హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా కృష్ణన్ స్మరణ జాగృతమవుతుంది అని చెప్తారు. ఆ భగవంతుని యొక్క నామాలను శ్రవణ కీర్తన అనేటువంటి ద్వారా మనిషి చెవులు, నాలుక, మనసు చక్కగా నెలకొంటాయి అని చెప్తారు. సో ఆ విధంగా ఆ భగవంతుని యొక్క స్మరణలో ఉన్నటువంటి వారు ఎవరైతే ఆ భగవంతుని నామస్మరణ చేస్తూ శరీరాన్ని వదులుతారో ఖచ్చితంగా ఆ భావాలకు అనుకూలమైనటువంటి స్థితినే వారు పొందుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో దానికి మనకి ఇక్కడ భరత్ మహారాజు యొక్క స్టోరీని మనం చూసినట్లయితే తెలుస్తూ ఉంటుంది. ఎందుకంటే ఆయన ఈ భూమండలాన్ని అనేక వేల సంవత్సరాలు పరిపాలిస్తాడు. పరిపాలించినటువంటి ఆయన ఇక తాను వానప్రస్థ ఆశ్రమానికి వెళ్ళి ఆ ఆశ్రమంలో ఆ భగవంతుణ్ణి స్మరిస్తూ భగవంతుని గురించి ధ్యానం చేస్తూ జీవితాన్ని గడుపుతూ ఉంటాడు. ఒకరోజు ఆయన నది ఒడ్డున కూర్చున్నటువంటి సమయంలో నిండు గర్భవతిగా ఉన్నటువంటి ఒక జింక నదిలో నీళ్లు తాగుతూ ఉంటుంది. అదే సమయంలో అక్కడ పులి శబ్దం వినిపిస్తూ ఉంటుంది. సో దానికి భయపడినటువంటి ఆ జింక నదిలోకి దూకి అవతల ఒడ్డుకు చేరడానికి వెళ్తుంది. ఆ దూకినటువంటి సమయంలో ఆ గర్భంలో ఉన్నటువంటి పిల్ల బయటపడుతుంది. సో అది అవతల ఒడ్డుకు చేరి ఆయాసంతో మరణిస్తుంది. దాన్ని తీసి తాను చేరదీసి తనతో పాటే పెంచుకుంటూ ఉంటాడు. అయితే కాలక్రమంలో ఆయన దాని గురించే, అయ్యో నా జింక ఏం చేస్తుంది పిల్ల, నేను ఆ తర్వాత నేను పోయినట్లయితే దీన్ని ఎవరు చాస్తారు, ఎలా ఉంటుంది, ఆ విధమైనటువంటి ఆలోచనలోనే ఉంటాడు. మరణ సమయంలో కూడా దాని గురించి ఆలోచించుకుంటూ ఉండడం వల్ల చివరికి ఆయన జింక దేహాన్ని తదుపరి జన్మలో జింక దేహాన్ని పొందుతాడు అని చెప్తారు. అయితే జింక రూపంలో అతనికి గత కర్మలు గుర్తుకు రావడం వల్ల ఆ దేహాన్ని వదిలివేసి ఇక ఆ తర్వాత జడభరతుడుగా రావడము, తద్వారా నెక్స్ట్ జన్మలో ఆయన ముక్తి పొందినటువంటి ఇచ్చేస్తూ ఉంటారు. సో కాబట్టి ఆ భగవంతుని నామస్మరణలో ఉండడం ద్వారానే అది అంటే ఆధ్యాత్మికంగా పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉంటుంది. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయ యుధ్య చ మయ్యర్పిత మనోబుద్ధి
మామే వైశ్యస్య సంశయం. సో ఇంకా చెప్తూ ఉన్నారాయన. ఓ అర్జున, అందుకే నీవు సర్వదా నిరంతరము నన్నే స్మరిస్తూ, అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధం చెయ్యి. నీ కర్మలను నాకు సమర్పించి, మనస్సు, బుద్ధి నా యందు నిలిపితే నీవు సందేహం లేకుండా నన్ను పొందుతావు అంటూ చెప్తూ ఉన్నారాయన. అంటే అర్జునుడికి ఇక్కడ చేయబడినటువంటి ఉపదేశం భౌతిక కార్యాలలో నెలకొనినటువంటి మానవులందరికీ చాలా ముఖ్యమైనటువంటి అంశం అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. మనిషి తన విధులను లేదా కార్యాలను విడిచిపెట్టాలని భగవంతుడు ఎక్కడా కూడా చెప్పడం లేదు. సో ఎందుకంటే అన్నీ వదిలేసి చేస్తూ ఉండమని ఎప్పుడు కూడా చెప్పడం లేదు. మనిషి వారి వారి యొక్క కర్మలలోనే కొనసాగిస్తూ అదే సమయంలో ఆ భగవంతుని యొక్క స్మరణ ఉండాలి అని చెప్తారు. అందువల్లే నిరంతరము నన్నే స్మరిస్తూ, అంటే హరే కృష్ణ మహామంత్రాన్ని మనము నిరంతరము స్మరిస్తూ ఉండాలి అని చెప్తారు. సో అలా చేయడం వల్ల ఈ భౌతిక కల్మషాల నుండి బయటపడి హ్మ్. సో ఆ భగవంతుని యందు నిమగ్నమవుతారు అనేటువంటి బుద్ధిని, మనస్సును నా యందే నిలపడం వల్ల, అంటే ఆ భగవంతుడు చెప్తున్నారు. భగవంతుని యందు నిలపడం వల్ల ఖచ్చితంగా ఎటువంటి సందేహం లేకుండా ఆ భగవంతుణ్ణి చేరుతారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారాయన. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినః పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. సో, ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి, ఎందుకంటే ఆ భగవంతుడు అనేక రూపాల్లో నారాయణుడు, కృష్ణుడు, రాముడు తదితర రూపాలలో ఆయన ఆ, అవతారం తీసుకున్నటువంటి, అందులో దేన్నైనా భక్తుడు హరే కృష్ణ నామకీర్తన ద్వారా ఆయా భగవంతుణ్ణి పూజా ధ్యేయంగా చేసుకొని చేసినట్లయితే, నిరంతరము ఆయన్ని స్మరిస్తూ ఉన్నట్లయితే, ఎందుకంటే మనసు ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం తప్పుకోకుండా, సో కాబట్టి ఎల్లప్పుడూ నిరంతరము కీర్తన కారణంగా ఆ జీవితాంతములో, అంటే చివరి సమయంలో ఆ స్మరణ చేస్తూ ఉంటాడు కనుక ఆ భగవంతుని యొక్క ధామాన్ని ఖచ్చితంగా చేరుకుంటారు అని చెప్తారు. సో, ఆ భగవంతుని యొక్క నామ స్మరణ మహిమను ఇక్కడ మనము అజామిలుడి యొక్క స్టోరీలో చూడవచ్చు. ఎందుకంటే అజామిలుడు ఒక బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి వాడు. సో, చిన్నప్పుడు తన తండ్రి ద్వారా ఆయన చెప్పినటువంటి నియమాలను పాటిస్తూ చక్కగా ఆ భగవంతునికి సేవలు చేసుకున్నటువంటి వాడు. కానీ యుక్త వయస్సు వచ్చినటువంటి తర్వాత వివాహం అవుతుంది. పిల్లలంతా ఉంటారు. అయితే ఒకరోజు ఆయన అడవికి వెళ్ళడము, ఆ భక్తి కార్యానికి కావాల్సినటువంటి వాటిని సమకూర్చడానికి వెళ్ళడం. అక్కడ ఒక వేశ్య, ఒక పురుషుడితో ఇద్దరు కలిసి ఉన్నటువంటి విషయాన్ని అతడు చూడడం జరుగుతుంది. ఆ సమయంలో అతనికి ఆ ధ్యాసలోనే ఉండి ఆమెను పొందాలి అనేటువంటి భావనకొస్తుంది. సో, అదే విషయంలో దాని గురించి ఆలోచిస్తూ ఆమె దగ్గరికి వెళ్ళడము, ఆమెతోనే ఉండి కుటుంబాన్ని, పిల్లల్ని అందరిని వదిలేస్తాడు. మరి ఇక ఆమె దగ్గర ఉంటూ ఆమెతోనే గడుపుతూ ఉన్నటువంటి వాళ్ళని పోషించడానికి అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తూ ఉంటాడు. సో, దిగజారిపోయినటువంటి పరిస్థితులకొస్తాడు. అయితే ఆయనకి ఇక ఆ వేశ్య ద్వారా బహు సంతానం కలుగుతుంది. చిన్నవాడికి నారాయణ అని పేరు పెట్టుకుంటాడు. సో, కాలం ఆగదు కదా! మరి ఆ కాలక్రమంలో ముసలాడవుతూ ఉంటాడు. అంటే ఇక్కడ ఆయన్ని ఒకసారి తీసుకువెళ్ళడానికి యమభటులొస్తారు. సో, సాధారణంగా మరణ సమయం తెలుస్తుంది అంటారు. అది తెలిసి భయపడి ఆయన తన కుమారుడిని నారాయణ అని గట్టిగా పిలుస్తాడట. సో, అటువైపుగా వెళ్తూ ఉన్నటువంటి ఆహ్, విష్ణు భటులు అక్కడికి వెళ్తారు. ఎవరో మన ప్రభువుని స్మరిస్తూ ఉన్నారు భక్తులు అనుకుంటూ అక్కడికి వెళ్తారు. అక్కడికి వెళ్ళేటప్పటికి యమభటులుంటారు. సో, అక్కడ వారిద్దరికి మధ్య వాదోపవాదాలు జరుగుతాయట. ఆయన పిలిచింది తన కొడుకుని, భగవంతుడిని కాదంటే,
తెలిసి పిలిచినా, తెలవక పిలిచినా ఆ భగవన్ నామస్మరణ చేశాడు కనుక ఆయన్ని మీరు తీసుకువెళ్ళడానికి లేదు అంటే అది ఆ పంచాయతీ యమధర్మరాజు దగ్గరికి వెళ్తుంది. యమధర్మరాజు దగ్గరికి వెళ్తే భగవన్నామస్మరణ నారాయణ్‌ని నామస్మరణ చేసే వాళ్ళ దగ్గరికి మీరు వెళ్ళవద్దు అని చెప్తాడట. సో, ఆ విధంగా ఆయన రక్షించబడతాడు. తరువాత ఇక ఆ విషయాన్ని తెలుసుకొని నిరంతరము తీర్థస్థలంలో భగవంతుని నామస్మరణ చేస్తూ చివరికి ముక్తి పొందినాడు అని చెప్తూ ఉంటారు. సో, ఆ విధంగా భగవన్నామ స్మరణ మహిమ ఉంటుంది. మరి మనకు అంత్యకాలం ఎప్పుడొస్తుంది అనేటువంటిది అకస్మాత్తుగా జరిగేటువంటి పరీక్ష అది. సో, మరి ఆ పరీక్షలో మనం ఎలా ప్రిపేర్ అవ్వాలి అని చూసినట్లయితే ఎప్పుడు సిద్ధమవ్వాలి? ఎలా అంటే ఇప్పుడే మనం రెడీగా అవ్వాలి అని చెప్తూ ఉంటుంటారు. సిలబస్ ఏమిటి అంటే ఆ భగవంతుని నామస్మరణ ఎలా సిద్ధమవ్వాలి అంటే భగవన్నామాన్ని జపించడము, భగవద్గీత చదవడము, భక్తుల యొక్క సాంగత్వంలో ఉండడము, భక్తులకు సేవలు చేయడము అని చెప్తూ ఉంటుంటారు. మరి ఏ సమయంలోనంటే, ఏ సమయంలోనైనా చేయవచ్చు. ఎందుకంటే మరణం మనకి ఏ సమయంలో జరుగుతుందో తెలవదు. సో, పరీక్షలు ఎప్పుడుంటాయో తెలవదు కాబట్టి ఆహ్, ఆ! చావు అనేటువంటి పరీక్ష ఎప్పుడొస్తుందో తెలవదు. సో, కనుక మనము ఏ సమయంలోనైనా జాగృతతో ఉండి ఆ భగవన్ నామస్మరణ చేస్తూ ఉండాలి అని చెప్పి. మరి అలా చేయడం వల్ల ఫలితం ఏంటంటే, ఈ జీవుడు పంజరం నుండి ఈ దేహము అనేటువంటి పంజరం నుండి బయటపడతాడు. బయటపడడమే కాకుండా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు. ఆ కృష్ణ భగవాన్ యొక్క హ్మ్, స్థితిని చేరుకోగలుగుతారు అనేటువంటి ఫలితం చెప్తూ ఉంది. మరి అటువంటి ఆ భగవంతుడిని ఎలా స్మరించాలి అనేటువంటిది మనకి ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. కవిం పురాణమనుశాసితారం అనోరణీయాంస మనుస్మరేద్ యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. సో, ఆ భగవంతుడినట సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగాను, ఎందుకంటే ఈ సృష్టికి పూర్వము నుండే ఉన్నటువంటి వారు. మరి అలా అతి ప్రాచీనుడుగాను, నియంత్రించగలిగేవాడుగా, అన్నింటినీ నియంత్రించేటువంటి వాడు, సూక్ష్మము కంటే సూక్ష్మమైనటువంటి వాడుగను, అన్నింటినీ పోషించేటువంటి వాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగాను, ఊహలకు అందనటువంటి వాడుగాను, మరియు ఎల్లప్పుడూ రూపసహితుడుగా నిరాకారుడు కాదు ఆయన. ఆకారుడే. ఒక శ్యామసుందర రూపాన్ని కలిగి ఉన్నటువంటి వాడుగను, ఎల్లప్పుడూ రూప సహితునిగా మనిషి ఆ పరమపురుషుణ్ణి ధ్యానించాలి అని చెప్తున్నారు. సో, ఆ భగవంతుడిని ఎలా స్మరిస్తూ ఉండాలి అంటే, ఇక్కడ చెప్పినటువంటి ఆ భగవంతుడే సర్వము తెలిసినవాడు, అతి ప్రాచీనుడు. ఆయనకు ముందు ఎవరూ లేరు. సో, ఆది లేనటువంటి వాడు. ఆయనే ఉన్నటువంటి వాడు. నియంత్రించగలిగేటువంటి వాడు, సూక్ష్మము కంటే సూక్ష్మమైన వాడు, అన్నింటినీ పోషించగలిగేటువంటి వాడు, అన్ని ఈ భౌతిక భావనలకు అతీతుడైనటువంటి వాడు, ఊహాతీతుడుగాను మరియు ఎల్లప్పుడూ రూప సహితునిగా మనిషి ఆ పరమపురుషుణ్ణి ధ్యానించాలి అని చెప్తున్నాడు. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైనటువంటి వాడు అంటూ చెప్తూ ఉన్నాడు. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశం. ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగబలేన చైవ భ్రువోర్मध्ये ప్రాణమావేశ్య సమ్యక్ సతం పురుషముపైతి దివ్యం. సో, ఇంకా చెప్తూ ఉన్నారు. ఓ అర్జున, మరణ సమయమున ప్రాణవాయువును భ్రూమధ్యమున నిలిపి యోగశక్తిచే చలించని మనసుతో అంటే దృఢమైన స్థిరమైనటువంటి మనసుతో సంపూర్ణ భక్తి భావముతో ఆ దేవదేవుని స్మరించడివాడు తప్పక పరమపురుషుణ్ణి పొందగలుగుతాడు అంటూ చెప్తారు.
సో ఇంకా చెప్తూ ఉన్నటువంటి యదక్షరం వేద విదో వదంతి విశంతి యద్యత యో వీతరాగః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, వేద పండితులు ఆయనను అంటే ఆ భగవంతుణ్ణి దేవాదేవుణ్ణి నాశనము చెందనివాడు, క్షయుడు అంటే నశింపు లేనటువంటి వాడు, క్షయం కానటువంటి వాడు అంటే నాశనము, అక్షయుడు అన్నట్టు ఆయన భగవంతుడు. క్షయము అంటే నశించిపోయేటువంటిది, క్షయము చెందనటువంటి వాడు అంటే అక్షయుడు, నాశనము లేనటువంటి వాడుగాను. ఆయనలో ప్రవేశించటానికి మహోన్నత ఋషులు బ్రహ్మచర్యము పాటిస్తూ ప్రాపంచిక భోగాలను త్యజిస్తారు. ఇప్పుడు ఆ లక్ష్యము యొక్క మార్గాన్ని క్లుప్తంగా విశదీకరిస్తాను అర్జున, విను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సర్వద్వారాన్ని సంయమ్య మనోహృది నిరుద్య చ మూర్ధ్యాదాయాత్మనః ప్రాణం ఆస్థితో యోగధారణం. సో ఇక చెప్తూ ఉన్నారు ఆయన, సర్వ ఇంద్రియ కర్మల నుండి విడివడి యుండుటయే యోగ స్థితి. సో అన్ని రకాలైనటువంటి వీటి నుండి విడివడి ఉండేటువంటి ఈ విధానమే యోగ స్థితి అని చెప్తున్నారు. సర్వేంద్రియ ద్వారములను మూసివేసి మనస్సును హృదయమునందు ప్రాణవాయువును శీర్షాగ్రమునందు నిలిపి మానవుడు యోగమునందు ప్రతిష్ఠితుడు అగును అంటూ చెప్తున్నారు. ఓమిత్యేకాక్షరం బ్రహ్మ వ్యాహారనామనుస్మరన్ య ప్రయాతి త్యజన్ దేహం స యాతి పరమాం గతిం. సో ఇంకా చెప్తున్నారు ఆయన, ఇట్టి యోగ విధానమునందు నెలకొని దివ్యాక్షరముల సమాహారమైన ఓంకారమును ఉచ్చరించిన పిదప యోగి దేవదేవుడైన నన్ను స్మరించుచు దేహమును త్యజించినచో నిశ్చయంగా ఆధ్యాత్మిక లోకమును పొందగలడు. మనకి 6వ అధ్యాయంలో ధ్యాన యోగంలో చెప్తారు, యమ నియమ ఆసన ప్రాణాయామ ధారణ ధ్యానం, తర్వాత సమాధి స్థితి. ధ్యానంలో ఏంటి, ఆ మనస్సును స్థిరీకరించుకొని ధారణ చేసుకొని ఇక్కడ ఆ ధ్యానం ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ ఉన్నట్లయితే చివరికి ఆ సమాధి స్థితిలో ఉన్నప్పుడు ఆ దేహాన్ని త్యజించినట్లయితే నిశ్చయంగా ఆ భగవంతుని యొక్క దివ్య లోకాలకు చేరుకుంటారు అంటూ చెప్తుంది. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. ఓ పార్థ, ఓ పృతకుమారా, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించడానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో మరి ఆ భగవంతుడు చాలా సులువుగా లభిస్తారు అని చెప్తారు. సో తన చిన్ననాటి స్నేహితుడైనటువంటి సుధాముడు ఆయన్ని కలవడానికి వెళ్తే ఎంతో సాధారణంగా ఒక మహాపండితుడిని బ్రాహ్మణ్ణి ఆహ్వానపరిచినట్లుగా ఆయన తనని తన మందిరంలోనికి తీసుకువెళ్ళడము, ఆయనకి అతిథి మర్యాదలు చేయడము, ఆ తర్వాత
ఆయన తీసుకొచ్చినటువంటి అటుకులను తీసుకొని ఆయన ఏమీ అడగకపోయినా ఆయనకి సరిపడా తరతరాలకు సరిపడంత సంపదలను సమకూర్చినటువంటి వాడు కృష్ణ భగవానుడు. ఇంకా చెప్తున్నారు, మాముపేత్య పునర్జన్మ దుఃఖాలయం శాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరాం గతిం. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. మరి కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు అంటూ చెప్తున్నారు. సో ఎవరైతే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమవుతూ ఉన్నారో ఆ భక్తి యోగులైనటువంటి వారిని మహాత్ములు అని చెప్తున్నారు. మరి అటువంటి మహాత్ములు ఆ భగవంతుణ్ణి చేరుకున్న తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండినటువంటి ఈ తాత్కాలిక ప్రపంచానికి ఈ భవబంధనాలలో చిక్కుకునే విధంగా మళ్ళీ జన్మ తీసుకోరు అనేటువంటి విషయాన్ని చెప్తున్నారు. చెప్తూ ఇంకా చెప్తున్నారు ఆయన, ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్య తు కౌంతేయ పునర్జన్మ న విద్యతే. సో ఇంకా చెప్తున్నారు, భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకము వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగేటువంటి కష్టాల ప్రదేశాలే. కానీ ఓ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నటువంటి వాడు మరలా జన్మించడు అంటూ చెప్తాడు. అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి ఆ చేరుకునేటువంటి మార్గాలను ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటి. సో ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకం అంటే అత్యధికంగా ముల్లోకాల్లో అతి పైన ఉండేటువంటిది బ్రహ్మలోకం అని చెప్తాం. ఆ బ్రహ్మలోకము మొదలుకొని అత్యల్ప లోకము కింద ఉండేటువంటి లోకం పాతాళ లోకం. సో ఈ లోకాల వరకు అన్నీ కూడా తిరిగి మళ్ళీ జన్మ పొందేటువంటిదే ఒక భగవంతుని యొక్క దివ్యధామం తప్ప. సో కాబట్టి మరి నా నివాసానికి అంటే ఆ భగవంతుని యొక్క దివ్యధామానికి ఆ గోలోక వృందావనానికి చేరుకున్నటువంటి వాడు మరలా జన్మించడు అంటూ చెప్తుంది. సో ఇంకా చెప్తున్నారు, సహస్రయుగ పర్యంతం ఆహార్య బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతం తేహోరాత్రవిదో జనాః. 1000 చతుర్యుగములు అంటే ఒక మహాయుగం అంటారు. ఇలా కాలము ఆ బ్రహ్మదేవునికి ఒక రోజు అవుతుంది. మరియు ఆయన ఒక రాత్రి కూడా అంతే సమయం ఉంటుంది అని చెప్తారు. ఇంకా చెప్తున్నారు, బ్రహ్మం యొక్క పగలు ప్రారంభం కాగానే సమస్త ప్రాణులు అవ్యక్త మూలము నుండి ఉద్భవిస్తాయి. మరియు ఆయన రాత్రి మొదలైనంతనే అన్ని జీవాత్మలు తమ అవ్యక్త రూపంలో లీనమైపోతాయి అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, భూతగ్రామ సాయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాఘమేవ శపార్త ప్రభవత్యహరాఘమే. ఓ పార్త, ఈ జీవులన్నీ బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటాయి. రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి. సో సాధారణంగా మనకి ఆ వేద శాస్త్రాలను అనుసరించి మనకి కలియుగము 4,32,000 సంవత్సరాలు, ద్వాపర యుగం దానికి 2 రెట్లు, త్రేతాయుగం 3 రెట్లు, సత్యయుగము 4 రెట్లు. ఇవన్నీ కలిస్తే ఒక మహాయుగము అవుతుంది అని చెప్తారు. అంటే 43,20,000 సంవత్సరాలు. అలాంటి 1000 మహాయుగాలు బ్రహ్మదేవుడి యొక్క ఒక పగలు. అంటే సో 43,20,000 ఇంటూ సో ఉంటుంది. కనుక అది అన్ని సంవత్సరాలకు అవుతుంది. అంటే ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలం అంటే 100 సంవత్సరాలు. సో దాన్ని లెక్కగట్టినట్లయితే
311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాలు అవుతుంది అని చెప్తారు. సో ఇంకా భగవంతుడి యొక్క దివ్యధామ వర్ణన చెప్తూ ఉన్నారు. అవ్యక్తోక్షర ఇత్యుక్తన్ తం ఆహో పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆ దివ్య నివాసము వ్యక్తము కానిది, అంటే సాధారణమైనటువంటి భౌతికమైనటువంటి దృష్టిలోకి అది కనిపించనటువంటిది అని చెప్తుంది. ఈ భౌతికమైన దృష్టి ద్వారా అది కనిపించనటువంటిది, నశింపు లేనిది, మరియు ఇది పరమగమ్యం. ప్రతి జీవుడి యొక్క గమ్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. ప్రతి జీవుడు నిరంతరము మన యొక్క లక్ష్యం, మనం భగవంతుని నిరంతరము స్మరణ చేస్తూ ఉండడం. తద్వారా అజ్ఞాన అంధకారాన్ని తొలగించుకొని అవిద్యను తొలగించుకుంటాం. సో కాబట్టి ఇక్కడ ఆ భగవంతుని యొక్క దివ్య నివాసము అవ్యక్తము అని చెప్తున్నారు. అంటే వ్యక్తము కానిది అని చెప్తూ ఉన్నారు. నశింపు లేనిది, మరియు ఇదే జీవుడి యొక్క పరమగమ్యము అని చెప్తున్నారు. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము అంటూ ఆ భగవంతుని యొక్క ధామము యొక్క వర్ణన ఇక్కడ ఇస్తూ ఉన్నటువంటిది. సో ఆధ్యాత్మిక ప్రపంచంలో అక్కడ అందరూ ఆ భగవంతుని లాగానే ఉంటారు అని చెప్తుంటారు. శంఖ చక్ర గదాదారులు అయి ఉంటారు అని చెప్తారు. సో మరి ఆ ఆధ్యాత్మిక లోకంలో ప్రతి పదము పాట అవుతుంది అని చెప్తారు. ఒక పదంలో పాటలాగానే ఉంటుంది. అలాగే అడుగు వేస్తే అది నృత్యంలాగా ఉంటుంది. ఎందుకంటే ఆ భగవంతుని యొక్క దివ్యధామం శుద్ధ సత్వగుణంతో మిళితమైనటువంటిది. అక్కడ భగవంతుని యొక్క స్మరణ, భగవంతుని సంతోషపెట్టడం తప్ప వేరేటువంటి క్రియలు ఏవి కూడా ఉండవు అని చెప్తుంది. సో ప్రతి పదము పాటే, ప్రతి అడుగు కూడా నృత్యమే అవుతుంది ఆ గోలోక వృందావనంలో అని చెప్తుంది. మరి ఈ భౌతిక ప్రపంచం చూసినట్లయితే ప్రతి అడుగునా ప్రమాదమే, ప్రతి పనిలో కూడా బాధలే ఉన్నాయి అని చెప్తారు. మరి ఇక ఆధ్యాత్మిక ప్రపంచం స్వభావం ఇక్కడ చెప్తున్నారు. అది శాశ్వతమైనది, తప్పులేనిది, అపరిమిత ఆనందాన్ని ఉన్నటువంటిది, అన్ని కోరికలను నెరవేర్చగలిగేటువంటి చింతామణి లంట్ ఆకర్షణీయమైనది, ప్రత్యేకంగా శ్రేష్టమైనది, అత్యున్నతమైనటువంటి లోకము అని చెప్తున్నారు. అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ తిరిగి వచ్చేటువంటి అవకాశమే ఉండదు అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నారు. పురుష పరపార్థ లభ్య భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, సమస్త భూతాలను తనలో ఇమిడ్చుకుని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు. ఎటువంటి విచలనం లేకుండా అనన్యమైనటువంటి భక్తి, శుద్ధ భక్తి ద్వారా ఆ భగవంతుణ్ణి పొందవచ్చు అని చెప్తున్నారు. సమస్త భూతాలను తమల్లో ఇడుచుకున్నటువంటి, తనలో ఇముడ్చుకున్నటువంటి ఆ సకల లోకాలలోనూ వ్యాపించి ఉన్నటువంటి వాడు ఆ పరమాత్మను అచంచలమైన భక్తి వల్ల మాత్రమే ఆ భగవంతుణ్ణి పొందడం సాధ్యమవుతుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, శుక్ల కృష్ణే గతి హేతే జగత శాశ్వతే మతి ఏకయా యాత్యనావృత్తిం అన్యయా వర్తతే పునః. వేద అభిప్రాయం ప్రకారము శుక్ల కృష్ణ అనే రెండింటినీ జగత్తులో శాశ్వత మార్గాలు అని చెప్తారు. కృష్ణపక్షము, శుక్లపక్షము అనేటువంటి రెండు, అమావాస్య, పౌర్ణమి కదా. సో శుక్ల మార్గంలో ప్రయాణించే వాడికి జన్మరాహిత్యము, కృష్ణ మార్గంలో పోయిన వాడికి పునర్జన్మ కలుగుతుంది. కృష్ణ మార్గము అంటే ఇక్కడ చీకటి మార్గం, అంతేకాని కృష్ణ భగవాన్ని చేయడం అనక. సో పునర్జన్మలు కలుగుతాయి అంటూ చెప్తుంది. సో మరి సాధారణంగా
మనం ఈ దేహాన్ని వదిలేటప్పుడు సాధారణంగా యోగులు మరియు జ్ఞానులు ఆ శుక్ల మార్గంలో అంటే లైట్ వెలుతురు మార్గంలో దేహాన్ని త్యజిస్తారు అని చెప్తారు. తద్వారా వారు బ్రహ్మజ్యోతిని పొందుతారు అని చెప్తూ ఉంటారు. ఇక సాధారణమైనటువంటి కర్మకాండల్లో నిమగ్నమయ్యేటువంటి వారు అజ్ఞాన అంధకారంలో ఉంటారు. తద్వారా వారు ఉన్నతమైనటువంటి లోకాలకు చేరుకొని వారు చేసిన పుణ్యకర్మల ద్వారా తిరిగి మరలా ఈ భూమండలంలోనికి వస్తారు అని చెప్తారు. కానీ భక్తులు అనేటువంటి వాడు, భక్తి మార్గాన్ని అనుసరిస్తూ ఉండేటువంటి వాడు ఎవడైనా అటు చీకటి గాని, వెలుతురు మార్గం 2 దేని గురించి కూడా ఆలోచించరు అని చెప్తారు. సో, కాబట్టి భక్తుడు ఏ సమయంలో ఈ దేహాన్ని వదిలివేసినా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవచ్చు అంటూ చెప్తారు. కాబట్టి డివోటీస్ ఎనీ టైమ్ ఏ సమయంలో పగటి గాని, రాత్రి కానీ ఆ సమయాల్లో ఈ దేహాన్ని చాలించినట్లయితే ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు. నైతే శృతి పార్థ జానం యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. ఓ అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలత పడరు. అంటే ఇక్కడ చెప్తున్నారు, ఈ 2 మార్గాల గురించి భక్తులకు తెలిసినా వారు ఎప్పుడూ కూడా కలవరపడరు అని చెప్తున్నారు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడడానికి ప్రయత్నించు అర్జున అంటూ ఇంకా చెప్తున్నారు. ఇక వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రతిష్టం అంత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. ఇంకా చెప్తూ ఉన్నటువంటి ఈ భక్తియుత సేవా మార్గాన్ని అంగీకరించే వ్యక్తి వేద అధ్యయనము చేయడము, యజ్ఞ నిర్వహణ చేయడము, తపస్సులు చేయడము, దాతృత్వం ఇవ్వడము లేదా తాంత్విక మరియు కామ్య కర్మలను అనుసరించడము వలన కలుగు పుణ్య ఫలాలను అధిగమించి వీటన్నిటినీ పొందగలుగుతారు. చివరికి అతను నిత్యమైన పరంధామమును చేరుకుంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఈ విధంగా ఈరోజు అధ్యాయాన్ని మనము ముగించుకున్నటువంటిది. భగవత్ ప్రాప్తి ఏ విధంగా భగవంతుణ్ణి పొందవచ్చు అనేటువంటి విషయాలను మనకి దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడికి తెలుపగా ఆ శ్లోకాల యొక్క భావాలను, భాష్యాలను మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల ద్వారా మనము ఈరోజు ఈ అధ్యాయాన్ని అవగాహనం చేసుకున్నాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.